นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิระจาคะตะระสา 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 ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพร ยามค่ำคืน มายังอุบาสกอุบาสิกา ผู้มีบุญตังหลายทุกผู้ทุกคน ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ขณะนี้ท่านกำลังรับฟัง สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา นำเสนอเนื้อหาสาระเล็กๆ น้อยๆ เป๋นเกร็ดความรู้ จะนำมาซึ่งข้อวัตรปฏิบัติในวิถีชีวิต ก๋านดำเนินชีวิตของเฮาทุกวันทุกวัน ศึกษาเฮียนฮู้เข้าไว้ เฮียนไว้ อ่านไว้ ฟังไว้ ก็เป๋นของตี้บ่หนักบ่หน่อง บ่หนักบ่หน่อง ตี้เปิ้นว่า ฮู้ไว้ใช่ว่า ใส่บ่าแบกหาม ก๋านตี้เฮาจะฮู้เอาไว้ ก็บ่ใจ้ว่าได้ไปแบกไปหามมันเนาะ ฟังเข้าไป เปิงอกเปิงใจ๋ก็ฟังกั๋นไปเมินๆ บ่เปิงอกบ่เปิงใจ๋ก็ฟังกั๋นไปจ๋นจบ เนาะ เพราะเฮาบ่ได้ฟังเอาเปิงอกเปิงใจ๋ เฮาฟังเอาสาระ ภายใน 2 ชั่วโมงนี่ก่ำลังได้อยู่ก้าเนาะ ตั้งแต่เวลานี้จ๋นเถิงเวลาประมาณ 4 ทุ่มโดยประมาณนะ เฮาจะได้มานั่งอู้จ๋าสนทนาปราศรัยซึ่งกั๋นและกั๋น ญาติโยมมีอะไรก็เตรียมไว้ แหมสะบึดตะกำ ถ้าเปิดสายก็โทรเข้ามา โทรเข้ามาปรึกษาหารือ โทรเข้ามานำเสนอ เสนอแนะสิ่งตี้เฮาฮู้ บางทีเฮาฮู้คนเดียว คนอื่นบ่ฮู้ โอ้ มันก็น่าเสียดาย เฮาก็อยากจะหื้อคนอื่นฮู้ตวย ทั้งนี้และทั้งนั้นก็เพื่อพหุชนะหิตายะ พหุชนะสุขายะ นะ เพื่อความสงบความสุขของชนหมู่มาก ของคนตังหลาย บางทีเฮาก็มีกำกึ๊ดดีๆ มีแนวทางปฏิบัติในก๋านดำเนินชีวิต อย่างมีความสุข มีความสุขก๋าย บ่เจ็บไข้ได้ป่วย บ่มีพยาธิอาพาธมาค้ำขาราวี มีความสุขใจ๋ ก็บ่มีความอัดอั้นตันใจ๋ บ่มีความขุ่นมัว จิตใจ๋โลดโลด โล่งโปร่งเบาสบาย กึ๊ดอันใดก็กึ๊ดได้ทะลุปุโป่ง บ่มีติดขัด รวมความแล้วก๋ายสบายใจ๋สบาย ทำหื้อก๋ายสบายใจ๋สบาย ก็มีเต้านี้เนาะ ตี้เฮาอยู่ตวยกั๋นตึงมื้อตึงวันนี้ แต่ว่า ความสบายก็ดี ความบ่สบายก็ดี ปัจจุบันนี้ ถ้าหากว่าเฮาประคับประคอง หื้อเอาก้าเฉพาะความสบาย หื้อมันได้นักตี้สุด ก็จะเป๋นบุญแก่เฮา มันก็มีกั๋นตึงสองแหละ ตึงสบายพ่อง บ่สบายพ่อง บางคนก็ บ่สบายนักกว่าสบาย บางคนก็สบายนักกว่าบ่สบาย เนี่ย แต่พระพุทธองค์ได้ตรัสไว้เน่อ ว่า ความจริงอะ คนเฮาเนี่ย มนุษย์คนเฮาเนี่ย มีความตุ๊กข์นักกว่าความสุข มีความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ นักกว่าความสุขก๋ายสุขใจ๋ จะเท็จจริงอย่างใดนั้นก็พิสูจน์ได้เนาะ พิสูจน์ได้ ก็คืนวันนี้ คืนวันจันทร์ คืนวันจันทร์ วันจันทร์ตี้เต้าใดแล้ว ญาติโยมตังหลาย วันจันทร์ตี้ 24 ก็เนาะ 24 วันจันทร์ตี้ 24 เดือนสิงหาคมแล้วนี่ เดือนนี้ลงด้วยคม มี 31 วัน เดือน 11 เฮา เดือน 11 เป๋นเดือนคี่ เดือนเฮามีน้อยกว่าเขาทำเมาะ เดือนเฮามี 29 วัน ดับหนนี่เนาะ ดับหน เดือนคี่ดับคู่ เดือนคู่ดับคี่ วันนี้กี่ค่ำเนาะ วันนี้กี่ค่ำแล้ว 21 22 1 ค่ำ 22 9 ค่ำ 10 11 12 ค่ำครับวันนี้เนาะ เดือนนี้มี 29 วันเน่อ เดือน 11 ถ้าเดือนธรรมดา ถ้าเดือนคู่นี่ เดือนคู่นี่ดับคี่ ดับคี่ก็คือดับ 15 ค่ำ เดือน 11 นี่ดับ 14 ค่ำ 15 บวก 15 ก็เป๋น 30 ข้างขึ้น 15 วัน ข้างแรม 15 วันเนาะ แต่ว่าเดือน 11 นี่ ถ้าเดือนใดเป๋นเดือนคี่นี่ ข้างขึ้น 15 วัน ข้างแรมเหลือ 14 วัน เนี่ย มันหายไปวันละ น่ากะปี๋นี้เถิงบ่ได้มีเดือน 10สองเตื้อ มันหายไปเตื้อเดือนเตื้อเดือนนี่กั๋นเนาะ ของเขานี่ 30 วัน ป๋ายบ่ปออย่างเดือนสิงหานี่ ถ้าลงท้ายด้วยคม คมตังหลายแลเนี่ย สิงหาคม ตุลาคม ธันวาคม เนี่ยเนาะ อันนี้ 31 วันก่อนนะ 31 วัน ถ้าลงท้ายด้วยยน มิถุนายน กันยายนเนาะ อะไรยนยน มี 30 วัน เต็ม 30 ของเฮาหาย ของเปิ้นเพิ่ม จะอย่างใดก็ต๋าม คืนนี้ก็ขอประกาศอนุโมทนาขอบคุณขอบใจ๋ กับเจ้าของสถานีทุกสถานีเน่อ ขอบใจ๋กับผู้ตี้เป๋นเจ้าหน้าตี้ในก๋านจัดก๋านบริหารเวล่ำเวลา ขออนุโมทนาขอบคุณขอบใจ๋ คนตี้เฝ้าสถานีแม่ข่าย ตี้วัดปากตางเจริญ คุณเจเจ เจเจนี่ คอย จัดก๋านบริหาร ต๋นใดเปิ้นจะเข้าก็ต้องไปเชื่อมสัญญาณของต๋นนั้น ไปเชื่อมเอาสัญญาณเปิ้นเข้า เมื่อเข้ามาตี้ของเจเจแล้ว ก็ส่งไปยังสถานีย่อยต่างๆ ต่างอำเภอ ต่างต๋ำบล ต่างจังหวัดเนาะ อู้เถิงต่างจังหวัดแล้วก็ขอแสดงความหันอกหันใจ๋ เอ็นดูคุณนาแต๊กับหมู่ป้อแม่ปี้น้อง ตี้เปิ้นได้ฮับผลกระทบจากภัย ตี้เรียกว่าอุทกภัย ภัยคือน้ำท่วมเนาะ น้ำท่วม น้ำทุ น้ำถาก น้ำไหล ท่วมทุถากไหล ถ้ามันท่วมบ่ดายก็ยังแควนหน่อยเนาะ นี่มันท่วมเตอเอาขี้เป๊อะมาตวย น้ำแห้งแล้ว ขี้เป๊อะบ่แห้ง ต้องได้ไปขนขี้เป๊อะออก มันต่างกั๋นกับสมัยเดิมอ่อนก่อนนั้น ก่อนนั้นนี่น้ำท่วมก็ ถ้ามันแล้วก็แล้วอะ อย่างเก่งก็ปื้นตะล่างเป๋นขี้เป๊อะมันเลาะเจ๊าะแจ๊ะ 2-3 วันมันก็หายก็แห้งไป บ่าเดี่ยวนี้บ่อย่างอั้นเลยอุ้ย เนาะ น้ำท่วม ขี้โคขี้ลังมันหยังมา ป๋ายบ่ปอ เอาขี้เป๊อะขี้ปงลุกตี้ไหนบ่ฮู้ แดงปะลึกปะลึง เอามาขว้างก๋างข่วงบ้าน ขว้างปื้นกะล่าง บางบ้านนี่เอาเข้าไปขว้างแผวในห้องปู๊น ขี้เป๊อะนั่นนะ เอาไปขว้างแผวในห้องนอนปู๊น เมี้ย เถิงแม้ว่าบ้านจะอยู่ในสภาพดีอยู่ แต่กว่าจะล้างออกได้ ต้องใจ๊เครื่องทุ่นแรงจ้วย หลายอันหลายเจื้อ จะเอาก้าน้ำคุตักหดตักหดนี่ โอ้ บ่ลากั๋นนะ นี่น่าหันอกหันใจ๋ น้ำแล้ง น้ำแห้งไปแล้ว ขี้เป๊อะยังบ่แห้งตวย ต้องเอาขี้เป๊อะไปขว้างแถม จะเซาะหาตี้ขว้างแถม ต้องจ้างคนมาขนแถม โอ้ หลายอันปันเจื้อเน่อ เสี้ยงแล้วเสี้ยงแถม บางคน บางบ้านก็บ่เหลือหยังสักอย่าง มีแต่บ้านเป่าบ่ดายขกหลก เสื้อผ้าอาภรณ์ เครื่องใจ๊ เครื่องครัว เครื่องใจ๊ กับต๋นกับตั๋ว เป๋นขี้เป๊อะขี้ปงไปแหไปตกไปเสี้ยง หลับต๋านึกผ่อเต๊อะเนาะ เฮาหัน ตี้จริงก็บ่ต้องหลับต๋านึกอะ เปิดผ่อในโซเชียล ในโทรศัพท์ เปิ้นตึงส่งมาหื้อผ่อ ผ่อแล้วก็พิจารณาหันอกหันใจ๋ ส่งก๋ำลังใจ๋ไปเน่อ อ้อ หื้อเป๋นดีเอ็นดู เฮาก็ขอหื้อป๊นจากตุ๊กข์จากภัยเวยๆ เต๊อะ เตวบุตรเตวดา เจ้าตี้เจ้าตาง แม่นางธรณี ภูตผีปีศาจ จ้วยบ้านตี้เปิ้นถูกน้ำท่วม น้ำทุ น้ำถาก หื้อเข้าสู่สภาพปกติโดยเร็วโดยไว ส่งก๋ำลังอกก๋ำลังใจ๋ไป ตี้ส่งก๋ำลังใจ๋ไปนั้นก็จะมีผล เฮาส่งก๋ำลังใจ๋ไป ใจ๋ต่อใจ๋มันฮู้ภาษากั๋นคนเดียวนะ ญาติโยมตังหลาย เพียงแต่ว่าเฮาบ่ขี้จิ๊เต้านั้นเอง เฮามีความตั้งความปรารถนาดี ส่งความปรารถนาดี ส่งความเอ็นดูขุนนาไปหื้อเปิ้นเนี่ย ใจ๋ต่อใจ๋มันเถิงกั๋น ส่งความปรารถนาดีไป ส่งความฮักความเอ็นดูไป เปิ้นก็จะได้ฮับความฮักความเอ็นดู ความปรารถนาดี มันจะก๋ายมาเป๋นพลังแสดงออกตางรูปธรรม ตางก๋าย ตางวัตถุเนาะ เป๋นต้นว่าจะมีจิตใจ๋ตี้มีก๋ำลังเข้มแข็งขึ้น มีก๋ำลังวังชาเพิ่มขึ้น มีสติปัญญาเพิ่มขึ้น ได้ฮับจากผู้ตี้มีความปรารถนาดีส่งไปหื้อ ก๋านส่งจิตส่งใจ๋ไปนี่ บ่ต้องได้ไปเสี้ยงก้าน้ำมันรถ บ่ต้องเสี้ยงก้าเหมาก้าจ้าง บ่ต้องไปซื้ออะหยังสักอย่าง แต่เฮาส่งก๋ำลังใจ๋ ตั้งความปรารถนาเอาไว้ว่า ขอหื้อต้านตังหลายเหล่านั้น ได้กลับเข้าสู่สภาวะปกติโดยเร็วโดยพลัน มีก๋านได้เยียะอะหยังอยู่ ได้เผี้ยวได้ผัด ได้จัดได้แป๋ง ล้างตะล้างก๋างข่วง ล้างบ้าน ล้างหอ ล้างเฮือน ก็ขอหื้อมีพละก๋ำลัง ก๋ำลังจิตก๋ำลังใจ๋ ขอมีก๋ำลังก๋ายตี้จะจ้วยขจัดสิ่งสกปรกเหล่านั้นหื้อออกไปโดยเร็วโดยพลัน กลับเข้าสู่ในภาวะปกติ เฮาตั้งความปรารถนาดีอย่างนี้ ผู้ตี้มีความฮับเอาความปรารถนาจากเฮา มาด้วยจิตด้วยใจ๋ ผูกพัน เชื่อมเถิงกั๋น ก็จะเกิดก๋ำลังใจ๋ขึ้นมา ปกติแล้วตะวาวันซืนนี่ เผี้ยวขี้เหยื่อตัดนี่ ต้องใจ๊เวลา 3 ชั่วโมงบ่แล้วง่ายๆ พอได้ฮับก๋ำลังใจ๋จากหมู่เฮาตังหลายไปแล้ว เยียะพ่องบ่เยียะพ่องก็หมดหั้นหมดนี่ไป เนี่ย ความเหน็ดเหนื่อยเมื่อยล้าก็หายไป หรือบ่หายก็เกิดน้อยลง มันบ่หนักอกหนักใจ๋เต้าใด เพราะมีก๋ำลังใจ๋คอยหนุนอยู่ หื้อเพิ่มก๋ำลังใจ๋ของคนตี้เปิ้นประสบกับเหตุภัยต่างๆ ส่งก๋ำลังใจ๋ เปิ้นก็ฮับด้วยใจ๋ เฮาส่งด้วยใจ๋ เปิ้นก็ฮับด้วยใจ๋ เฮาส่งด้วยวัสดุอุปกรณ์สิ่งของ เปิ้นก็จะฮับด้วยวัสดุอุปกรณ์สิ่งของ นะ เพราะเฮามันมีสองแฟกเตอร์อยู่แล้ว หนึ่งใจ๋ สองตั๋ว อยู่ในคนเดียวกั๋น ก็มีหน่วยงานหลายหน่วยงานตี้ก๋ำลังระดมทุน ระดมปัจจัย ระดมเงิน ระดมทอง ตี้จะเอาไปจ้วยเปิ้น เป๋นก๋านหื้อก๋านสนับสนุน หื้อจ้วยตึงก๋ำลังใจ๋ จ้วยตึงก๋ำลังทรัพย์ ก๋ำลังก๋าย ตางสายตะวันตกนี่ หมู่ชมรมชาวพุทธ ชมรมผู้ปฏิบัติธรรมวันเสาร์ แล้วก็ผู้ฟังธรรมวันพระวันศีล เปิ้นก็ได้ระดมกั๋น บริจาคฮ้ายฮอมกั๋นคนเต้านั้นเต้านี้บาท ผ่านสื่อกลาง ผ่านสะพานบุญ โดยเฉพาะอย่างยิ่งก็สะพานบุญก็อย่างสายอำเภอฝางนี่ ผ่านคุณโยมแม่จงดี เชื้อกันทา ตะกี้หันในไลน์บอกว่าส่งโอนไปหื้อต้านอาจารย์มหาสมชาติแล้วชุดนึ่ง ชุดแรกเปิ้นส่งไปแล้ว จ๋ำนวนเต้าใดบ่ฮู้เน่อ เปิ้นส่งไป แล้วก็หมู่เฮาตังหลายลอ ตี้ฟังอยู่ในเวลานี้ กึ๊ดตี้จะจ้วยก็ว่าจ้วยกั๋นไปแล้ว ฮ้ายฮอมกั๋นไปคนละเล็กละน้อยแล้วกา มีช่องตางใดตี้จะฮ้ายจะฮอมกั๋นได้ ก็ฮ้ายฮอมกั๋นเน่อ จะเป๋นวัตถุเข้าของเงินทอง หรือจะเป๋น อาหารก๋านกิ๋นของใจ๊ไม้สอยอะหยังก็ จะฮ้ายจะฮอมกั๋นไปก็ได้เน่อ วันนี้ ได้ยินข่าวมาตาง แม่อุ๊ยจงดีเนี่ย ได้นำเอาข่าวสารนี้มาบอกหื้อแก่หมู่สมาชิก ผู้ตี้เปิ้นได้ยินได้ฟัง ได้ยอดปัจจัยตี้ส่งไป ชุดแรกนั้น ชุดนั้นเต้าใด 2,500 บาท ชุดเมื่อลูนนี่นะ 2,500 บาท แล้วก็ยังมีตี้เปิ้นรวบรวมกั๋นบ่าเดี่ยวนี้ ได้มานี่แล้ว 3,100 บาท 3,100 บาท อันนี้ก็ จะโอนเป๋นชุดตี้สองเน่อ ชุดตี้นึ่งโอนไปแล้ว ชุดตี้สองนี่เดี๋ยวรอแถม อาจจะเป๋นวันตี้ 1 ตี้ 2 หรือวันตี้ 5 วันใดอุ๊ย ชุดตี้สอง ชุด 3,100 นี่ อันนี้ ค่อยว่ากั๋นทำไมเนาะ ก็ขออนุโมทนา แล้วก็ต้านอาจ๋ารย์มหาสมชาติเปิ้นจะไปเยี่ยมหื้อก๋ำลังใจ๋แก่คนตี้เปิ้นประสบภัยพิบัติ ในครั้งนี้ แต่เฮาบ่ใจ้ว่าไปจ้วยกู้หลังคา เอ่ย ไปจ้วยเป๋นคนเป๋นคน บ่ใจ้อย่างอั้นนะ มันจะต้องไปเข้าไปในตี้ตี้เปิ้นจัดไว้หื้อ จัดไว้หื้อ จัดรับบริจาค สิ่งของเนี่ย ถ้าลำพังก้าเฮาไปแล้วเฮาไปบ่เถิงอะ เถิงจะไปเถิงเฮาก็บ่ฮู้จะไปด้วยวิธีใด แต่ว่าตางราชก๋านเปิ้นมีเจ้าหน้าตี้ มีหน่วยงานรับผิดชอบ เฮาก็เอาไปเปาะตี้หน่วยงานตี้ของก๋างหั้น เปิ้นจะได้กระจายกั๋นไปโดยทั่วเถิง ถ้าเฮาเอาไปคนเดียวนี่ บางทีบ่ทั่วเถิงอะ เพราะจาใด เพราะว่าเฮาบ่ฮู้ตี้ บ่ฮู้ตี้ตางเข้าตางออกอีกอะเนาะ เออ เน่อ จะฮอมผ่านตุ๊ลุงดอยก็ได้เน่อ เออ ตุ๊ลุงก็จะโอนหื้อต้านมหาสมชาติ หรือบ่อั้นก็จะเอาไป ถ้าด่วนๆ นี่ก็วันเสาร์หน้านี่นะ เออ ลุกจากนี่ไปเถิงวันเสาร์เนาะ วันนี้วันตี้ 24 25 วันอังคาร 26 27 28 29 วันตี้ 29 ตุ๊ลุงดอยจะได้ไปปบปะกับต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ ตี้วัดบรรพตสถิต เออ เปิ้นมีงานประจ๋ำปี๋ ก็คืองานตั้งธรรมเนาะ ตั้งธรรมหลวง วันตี้ 29 เดี๋ยวจะเอาไปเปาะเปิ้นหั้นก็ได้นะ ญาติโยมถ้าจะบริจาคก็แจ้ง มา แต่ว่า ตุ๊ลุงจะบ่อ่านรายจื้อออกอากาศอย่างกับต้านอาจ๋ารย์มหาสมชาติเนาะ บ่แควนนะ ก็เลยบ่กล้าตี้จะเยียะอย่างนั้น คนตี้เปิ้นฮอมมาก็ฮอมมาเนาะ เออ ฮอมมา แต่ฮู้ แต่เอาบอกว่าฮับจากใผอี้นะ อันนี้บอกอยู่ ฮับจากใผ เออ แต่บ่เจาะลึกลงไปว่าฮอมมาเต้าใด อันนี้บ่ว่ากั๋นนะ เออ ฮับแล้วก็คือแล้วไป เออ ก็จะเอาไปเปาะไปฮอมเปิ้น ก็มีอยู่ มีอยู่เนาะ ลุกจากนี้ไปเถิงวันตี้ 28 28 เมื่อแลงเมื่อคืน เฮาจะได้ปะกั๋น เออ วันนี้สุดท้ายกั๋นเนาะ วันจันทร์ จันทร์สุดท้ายของเดือนนี้ นอกนั้นก็จะไปปะกั๋นเมื่อเจ๊าวันปุธ เจ๊าวันผัด เจ๊าวันเสาร์ วันเสาร์เมื่อเจ๊านี่ วันเสาร์วันตี้ 29 29 นี่จะตันบ่ตันบ่ฮู้เน่อ น่าจะตันอยู่ เพราะว่า จะออกจากนี่สัก7 โมงนี่นะ จบรายก๋านแล้วก็ขึ้นรถเลยกั๋นเนาะ เดี๋ยวจะผ่อข้าวผัดน้ำปู๋ไปตวยสักหม้อ ปิดแล้ว โอ้ สายเมืองฝางปิดแล้วนี่ ปิดรับบริจาค เติ๊กนี้ก็บ่เอาแถม ปิดรับบริจาคไปก่อน หมด งวด หมด สอง ไปหมดสองครั้ง 3,100 บาท อันนี้ สะพานบุญโดยแม่ คุณแม่จงดี เชื้อกันทา รับอำนวยความสะดวกหื้อกับผู้ตี้ใจ๋บุญตังหลาย ตี้จะได้ไป จ้วยเหลือผู้ตี้เปิ้นประสบภัยเนาะ หมู่เฮาตังหลายเน่อ ตี้ได้ยินได้ฟังอยู่ ถ้าไม่อยากจะมีเภทภัยอันตรายเกิดขึ้นกับตั๋วของเฮา ก็จงจ้วยป้องกั๋นภัย หรือว่าจ้วยป้องกั๋นแล้วก็จ้วยหยังก็ จ้วยป้องกั๋น จ้วยปลอบขวัญนะ จ้วยปลอบขวัญ จ้วยซ่อมแซม จ้วยหื้อก๋ำลังกาย ก๋ำลังใจ๋ หื้อก๋ำลังกายก็หื้อข้าวน้ำโภชนาอาหาร หื้อก๋ำลังใจ๋ก็หื้อก๋ำลังใจ๋ก็หื้อความเอ็นดูอะเนาะ ความเอ็นดู ความสงสาร ตั้งความผาถนาเอาไว้ ขอหื้อเภทภัยต่างๆ หื้อมันหายไปโดยเร็ว จะไปหื้อมันปิ๊กมาแถมเน่อ เนาะ ก็ตั้งไว้หั้นนะ เป๋นจาใดก็ อันนี้ก็เป๋นอีกวิธีนึ่งตี้หมู่เฮาตังหลายจาวพุทธ ผู้มีใจ๋บริสุทธิ์ จาวพุทธผู้มีใจ๋บริสุทธิ์ ได้ปฏิบัติต๋ามหลักธรรมกำสอนในตางพระพุทธศาสนาของเฮา อันนั้นก็คือกำว่า ทานัง สีลัง เมตตากรุณา เนาะ เมตตากรุณา วันนี้เสียงตุ๊ลุงแหบๆ บ่สบายกะ ก็ อันอย่างอื่นเป๋นหยัง เสียงอาจจะแหบไป ไม่เป๋นไรเนาะ ก็ เริ่มต้นรายก๋านนี้เนาะ เริ่มต้นรายก๋านได้อู้จ๋ากั๋น จักจวน ใผตี้ยังบ่ได้ฮอมกำเตื้อก็จ้วยกั๋นฮ้ายกั๋นฮอมกั๋นไป จะส่งไปโดยตรงก็ได้เนาะ ส่งไปโดยตรงก็ได้ ถ้าฮู้เลขบัญชงบัญชีมันหยังของเปิ้น กึ๊ดว่าคงจะมีอยู่นะ คงจะมีหน่วยงานหรือว่าบัญชีหยังต่างๆ คงจะ ผ่านสื่อหยังต่างๆ หื้อเฮาได้จ้วยเหลืออยู่เนาะ แต่ก็ต้องระมัดระวังหน่อยเน่อ มันแอบแฝงมาก็นักก็หลายนะ แอบแฝงเข้ามาในรูปแบบต่างๆ บางทีก็อาจจะมาในลักษณะของก๋านเดินเข้าเถิงบ้านเถิงจองเนี่ยเน่อ ระวังหื้อดีหน่อย พวกมิจฉาชีพตังหลายแหละ มันอาศัยช่องว่างอย่างเอี้ย เป๋นช่องตางหากิ๋นของเขา บางทีอาจจะมาในรูปแบบของ มูลนิธิอี้นะเนาะ มูลนิธิจ้วยเหลือผู้ประสบภัยอะ อาจจะมาในรูปแบบของโครงการ ช่วยเหลือผู้ประสบภัยน้ำท่วม ตี้เมืองน่าน เขาทำมาแนบเนียนด้วยนะ ถ้ามาในสายของวัด มีก๋าวัดเหีย มีลายเซ็นเจ้าอาวาสเหียนะ แต๊บ่แต๊บ่ฮู้ เขาก็เอาก๋าวัดนั้นมาปั้ม บางทีมันก็บ่เถิงกับปั้มอะ ไปเอาก๋าวัดมาสแกนใส่ลงไป เขาเยียะได้หมดบ่าเดี่ยว ก๋าวัดมีอยู่อี้นะเนาะ เฮาวัดใดวัดนึ่ง อย่างวัดม่อนจอมพอเนี่ย ปั้มก๋าวัดลงในใบฎีกา ถ้าก๋านั้นมันชัดเจนดี เขาก็ไปลอกแบบเอาเฉพาะก๋า เฉพาะก๋าวัด แล้วก็เอาไปแปะเข้าในเอกสารของเขานะ ไปบ่ปอมีลายเซ็นเจ้าอาวาสแถมตวย นี่ แล้วก็เอาไปเรี่ยไร เอาไปขอความเมตต๋าจากผู้ใจ๋บุญตังหลาย หมู่เฮานี่แหละ หมู่เฮานี่แหละ ระวังจะไปหลงบุญเน่อ ถ้าหลงบุญแล้วดีบ่ดีน้ำต๋าตก เฮาอาจจะตกหลุมพรางของเขาก็ได้นะ ต้องมีสติ ต้องมีปัญญาตวยเน่อ บ่ใจ้ว่า โอ้ เปิ้นมาอ้าง เจื้อได้เลย บางรายก๋านนี่แต่งตั๋วเป๋นเจ้าหน้าตี้ตำรวจตวยนะ มียศตำรวจ มียศนั่นยศนี่ ลงมาอย่างภูมิฐาน ก๋ำเอกสาร ก๋ำแฟ้มอะหยังมาตวยเหีย มีกระเป๋าใส่สตางค์มาตวยเหีย แล้วปายบ่ปอมีผู้ติดต๋ามมาตวยอยู่กับรถหั้น เหมือนกับว่าเป๋นคนขับรถหื้อเนี่ยเนาะ มากั๋นใหญ่โต มากั๋นเป๋นคนมีหน้ามีต๋าแหละ ผมได้รับมอบหมายจากสถานีตำรวจภูธรตี้หั้นตี้นี่ หรือบางอันก็ผมได้รับมอบหมายจากคณะกรรมการวัดนั่นวัดนี่ บ่เจื้อผ่อเอกสารนี่เต๊อะ มีจื้อเจ้าอาวาส มีก๋าปั้ม มีลายเซ็น อันนี้ก็หมู่เฮาตังหลายต้องระมัดระวังหน่อย จะหื้อจะฮอมจะจ้วยเหลือในเหตุก๋ารณ์อันวิกฤตในครั้งนี้ ก็ต้องขอหื้อมันไปหื้อมันถูกตี้ถูกตาง บางทีเฮาอาจจะเกิดความมักง่าย สะดวกสบาย ฮอมนี่ก็ได้ เนี่ย ในตี้สุดก็ไปบ่เถิงสักกำ บ่เถิงดวงดาวสักกำ ในตะหมู่ถนนหนตางนั่นแหละ เพราะโดนหลอกโดนต้ม นี่ก็อย่าลืมท่องคาถาเข้าไว้ มีสติ มีสตังค์ กึ๊ดก่อน หื้อรอบคอบ แต่บางทีมาในลักษณะของก๋านขู่ตวยนะ มาในลักษณะของก๋านขู่ตวย จะฮอมก็บ่ฮอมเนี่ยเนาะ ถ้าบ่ฮอมก็ แล้วอย่างว่าเน่อ ถ้ามีเรื่องมีราว มีเหตุมีก๋ารณ์หยังเกิดขึ้น ตังเฮาบ่รับผิดชอบเน่อ มีก๋านขู่ตวย ก็อย่างใดก็จ้างเขา เฮาก็คือตั๋วของเฮา ถ้าเฮาจะฮอม เฮาจะบริจาคอะหยัง เฮาก็ผ่านสายตี้เฮาเจื้อถือได้ ผ่านสายตี้เฮาไว้วางใจ๋ได้ ต้องระมัดระวังหื้อดี เสียน้อยเสียยาก เสียมากเสียง่าย อันนี้จ๋ำเป๋นมาก ในหลักธรรมก๋านปฏิบัติตี้จะหื้อเกิดบุญ อันดับแรกก็ก๋านหื้อตาน ก็ก๋านแบ่งปั๋นสิ่งของ ตลอดจ๋นเถิงแบ่งปั๋นโอกาส แบ่งปั๋นเวลา หื้อแก่คนตี้ควรหื้อ หื้อในโอกาสตี้ควรหื้อเนาะ อย่างบ่าเดี่ยวเนี้ย เปิ้นได้ฮับความเดือดร้อนตี้ไหน เฮาก็หาโอกาสเนี่ย เป๋นก๋านสร้างบุญของเฮา เมื่อสร้างบุญในตางนี้ เฮาก็จะได้ฮับความอยู่รอดปลอดภัยจากเหตุอย่างอี้จะได้บ่เกิดขึ้นกับเฮา ในอนาคตตังหน้า กรรมตั๋วนี้จะจัดเฮาหื้อได้ไปเกิดในสถานตี้ตี้บ่ได้มีเหตุอย่างนี้เกิดขึ้น จะต้องบ่ได้ไปปะ ก็เกิดอย่างหมู่เฮาตังหลายเกิดบ่าเดี่ยวนี้แหละ ต่างคนก็ต่างอยู่บ้านใผบ้านมัน มีความสะดวกสบาย อยู่เย็นเป๋นสุขกั๋น ก็ด้วยกรรมจัดสรรหื้อเฮาได้มาปบมาปะกับบุญเก่าตี้เฮาได้สร้างเอาไว้ในอดีตจาติปางก่อน บุญนั้นก็สนองตอบหื้อเฮาได้ฮับผลก็คือความสะดวกสบาย อยู่ดีกิ๋นดี ไปดีมาดี จุตี้จุแห่งจุมื้อจุวัน ก็เป๋นความสบายอันนึ่ง ความสบายเหล่านี้เกิดมาจากบุญ ผลของบุญส่งมาแล้ว ก็ยังว่าเฮาได้ทำตึงบุญตึงบาป ทุกภพทุกชาติเกิดมา บางคนทำบุญตั้งแต่น้อยๆ ก็มีความสุขความสบายตั้งแต่เล็กแต่น้อย บางคนทำบุญเอาเมื่อใหญ่ ก็มีความสุขความสบายเมื่อใหญ่ เมื่อน้อยนั้นตุ๊กข์ระกำลำบากอยู่ บางคนได้ฮับความสะดวกสบาย เมื่อเฒ่าชะแลแก่ชรา จะอยู่จะกิ๋นจะไปจะมา จะนั่งจะนอน ใค่ได้อันใดก็มาได้ สมใจ๋ปรารถนาทุกอย่าง เมื่อเฒ่าชะแลแก่ชรามาแล้ว เมื่อหนุ่มเมื่อน้อยเมื่อวัยผ่านมาเมื่อก่อนนั้น โอ้ย บ่ได้หยังอะ ใค่อยากกิ๋นข้าวลำๆ กับเปิ้นสักมื้อสักคาบ ก็ตึงบ่ได้กิ๋น กว่าจะได้กิ๋นข้าวก็จิกิ๋นจ้ำกิ๋น อดกั้นอดอยาก ในสมัยตี้ข้าวยากหมากแปงซ้ำฮ้าย เผลอๆ อดมื้อกิ๋นมื้อ เอาข้าวไปนึ่งสูนหัวมันหัวไหม้กิ๋นก็มี เนาะ อันนั้นเมื่อยามหนุ่มยามน้อย แต่มาเฒ่าชะแลแก่ชรามาป่านนี้ ใค่ได้อันใดก็ได้อันนั้น ใค่มีอันใดก็มีกับเปิ้น ก็เป๋นบุญอะ เพราะเฮาได้ทำบุญเมื่อแก่เมื่อเฒ่าแต่ก่อนแล้วลูก ในอดีตภพอดีตชาติ บุญนั้นก็มาตันเฮาเมื่อแก่ ถ้าเกิดมันบ่ตันลอ เอาไว้ จาตินี้บ่ตันได้ตอบสนอง เอาไปตอบสนองในจาติหน้าภพหน้าปู้นน่ะ จะไปเกิดเป๋นคนเป๋นสัตว์ สิงสาราสัตว์ หรือจะไปเกิดเป๋นอะหยังก็แล้วแต่ บุญกรรมก็จะไปจัดสรรหื้อเฮาได้ฮับผลของบุญ กรรมบางอย่างหื้อผลในทุกโอกาสเมื่อได้ไปเกิดแล้ว กรรมบางอย่างบ่ได้หื้อผลในขณะเมื่อเกิดเป๋นคน ต้องไปเกิดเป๋นสัตว์ก่อน ผลของก๋านกระทำอันนั้นถึงจะได้ฮับผล เรื่องนี้มันละเอียด ว่านักก็เดี๋ยวก็จะเข้าเลิกเข้าเดิก ตี้เข้าเลิกเข้าเดิกไปนี่ เดี๋ยวคนว่าก็บ่ฮู้เรื่องแถมเนาะ ก็จะมาบอกหื้อคนฟัง มันก็ปากั๋นบ่ฮู้ไปตวยกั๋น เข้าเลิกเข้าเดิกไป เรื่องกรรมจัดสรรนี่นะ ญาติโยมตังหลาย กรรมจัดสรรให้ไปเกิดเป๋นอะไร เกิดในเวลาไหนนะเนาะ เมื่อก่อนตุ๊ลุงดูเหมือนจะเล่าเรื่องหื้อฟังเรื่องนึ่ง เรื่องกรรม ขบวนก๋านของกรรมตี้มันจัดสรรนี่นะ มันละเอียดละออ แล้วก็กึ๊ดบ่เถิง ว่ามันจะเป๋นไปอย่างอั้นได้นะเนาะ มีเรื่องอยู่เรื่องนึ่ง จะเล่าหื้อฟังเน่อ มี มีแม่บ้านคนนึ่ง แม่บ้านของป้อเศรษฐี ป้อเศรษฐีก่ำลังนอนป่วยอยู่ แม่บ้านก็หันว่ามีแขกมีเหลือมาแอ่ว มาแอ่วกั๋นนักกั๋นหลาย กึ๊ดใจ๋ว่าตะวาเปิ้นมากั๋นจัดนัก วันนี้เปิ้นถ้าจะมากั๋นหลาย แม่ครัวก็เลยกึ๊ดใจ๋ว่า เออ เดี๋ยวก่อน จะไปเซาะอะหยังมาทำกับข้าวมื้อมะแลงนี่สักอย่าง จะเอามาเลี้ยงแขกเหลือตี้เปิ้นมาใจ๋ มาใจ๋ป้อเศรษฐี ตี้ก่ำลังนอนแซ่ว มีแต่ลมหายใจ๋โซ่ โซ่ โซ่ บ่ดิ้นบ่ต้วง ญาติปี้น้องลูกหลาน คนสนิทก็ต่างคนก็มาแอ่วหา บางพ่องก็เข้าไปยื้อไปใจ๋ บางพ่องก็ ขึ้นบ้านมาก็ไปนั่งอู้กั๋นแหบนเติ๋น นั่งอู้กั๋นแหตี้ห้องฮับแขก บ่ได้เข้าไปหาเปิ้น แต่ก็ได้จื้อว่ามาหื้อก่ำลังใจ๋ ผู้ตี้เฝ้าอยู่ใก้ชิดนั้นก็มีลูกมีหลาน ผู้ใก้ชิดก็หลายคนอยู่ นั่งเฝ้า บางพ่องก็เอามือเข้าไปยุบไปกำไปบีบ โอ้ เนื้อตั๋วก็ยังอุ่นอยู่ แต่บ่ฮู้สึกอะ นี่นะ เนื้อตั๋วก็ยังอุ่นอยู่ แต่บ่ฮู้สึก ก็แม่บ้านแม่ครัวเปิ้นก็กึ๊ดใจ๋ว่า โอ้ แขกเหลือเหล่านี้บางคนก็มาจากตี้ไก๋ บางคนก็มาจากตี้ใก้ ตะวาก็ทำกับข้าวเลี้ยงเปิ้นไปมื้อนึ่งละ วันนี้ก็ต้องได้เลี้ยงเปิ้นแถม แม่บ้านก็เลยไปกาด ไปกาด จะไปซื้อของกิ๋นมาทำกับข้าว เซาะไปเซาะมาก็ไปหันใส่ป๋าตั๋วนึ่ง เขาก่ำลัง ตกจ๋ำได้มาหมาดๆ ป๋า โอ้ ถ้าจะเป๋นป๋าตะเพียน ตั๋วใหญ่บ่เล็กบ่เล่น เจ้าของป๋า แม่ก้า ยื่นหื้อแม่ครัวถาม แม่ครัวก็ถามมา อันนี้ตั๋วเต้าใด โอ้ ป๋าตั๋วนี้ตั๋วใหญ่ตั๋วหลวง แม่ก้าป๋าก็บอกว่า อันนี้เฮาซื้อมา 100 เฮาจะขาย 120 อะ แม่ครัว เป๋นแม่ครัวของผู้เศรษฐีนี่ บ่ขัด อ้าว 120 ก็ 120 จ่ายไปเลย จ่ายหื้อแม่ก้าป๋า ป๋านั้นยังดิ้นอยู่ ยังดิ้นอยู่ ก็เอาใส่ถุงมาเนาะ ใส่ถุงมา ป๋าก็ดิ้นเป๋นกำเป๋นกำ มาเถิงบ้านเถิงห้องครัว ก็เอาป๋านั้นไปซ่วยไปล้าง ยังเป๋นอยู่นะ เอาป๋านั้นไปซ่วยไปล้าง เอาขึ้นบนเขียง ทีนี้ กึ๊ดใจ๋ว่า มะแลงนี่จะต้มส้มป๋าตั๋วเนี่ย เอาขึ้นบนเขียง เอามีดอิโต้มากะ เอามีดอิโต้มาเถิงก็กกคอป๋าแหละ กกกึก โอ้โธ่ ดังอย่างใดบ่ฮู้เน่อ บ่เกยกก กกคอป๋า พอกกคอป๋าขาด หัวขาดจากตั๋วไปปุ๊บ เสียงคนตี้เขาอยู่ในตี้เฝ้าป้ออุ๊ยนั่นน่ะ ตี้เฝ้าป้อเศรษฐีอยู่นั้นน่ะ ปากั๋นไห้หุยขึ้นมา ไห้ขึ้นมาด้วยความดีอกดีใจ๋ บ่ใจ้ไห้ด้วยความเสียอกเสียใจ๋ แม่บ้านก็นึกว่าป้อเศรษฐีเปิ้นต๋ายก้า ปากั๋นเลยสะเขียงป๋าไว้หั้น ล่นมายื้อผ่อ เป๋นว่าป้อเศรษฐีบ่ต๋าย หลังจากตี้นอนแซ่วมาอยู่ 2 วันละ มาเถิงวันนี้ ป้อเศรษฐีมืนต๋า พร้อมกับปกกระงกลุกขึ้นมาได้ทันที กระฉับกระเฉง ญาติโยมตังหลาย ตี้เป๋นอย่างนี้ ป้อเศรษฐีก็เล่าหื้อลูกหื้อหลานได้ฟังว่า สุเขาดักไว้ ป้ออุ๊ยบ่ต๋ายละแน่นอน เพราะป้ออุ๊ยต๋ายไปแล้วสองเตื้อละ ช่วงระยะเวลาตี้นอนป่วยอยู่นี่นะ แต่ว่าในขณะตี้นอนป่วย มีความฮู้สึกเจ็บปวดรวดร้าวไปทั่วสารพางก๋าย ฮ้อนขนาดนัก เขาก็เอาผ้ามาห่มมาปกอยู่ แต่ป้ออุ๊ยก็ดิ้นบ่ได้ละ ฮ้อน ความฮู้สึกนั้นว่าฮ้อนขนาด ในใจ๋ก็กึ๊ดว่า เอ๊ะ ถ้าฮ้อนอย่างอี้นี่ ใค่ได้น้ำเย็นๆ ลงไปอาบน้ำเย็นๆ ในสระ ในหนองถ้าจะม่วน ลงไปอาบน้ำในแม่น้ำ มันถ้าจะเย็นสบายขนาดก้าหา กึ๊ดใจ๋ว่าใค่ลงไปว่ายน้ำ ในขณะนั้น ป๋าตะเพียนตั๋วนั้นน่ะ หมดอายุพอดี หมดอายุ จะต๋ายละ วิญญาณออกจากร่างป๋าตั๋วนั้น วิญญาณของป้ออุ๊ยก็เข้าไปแทรกทันที เข้าไปแทรกในป๋าตั๋วนั้น ไปแตนวิญญาณของป๋า ก็ก๋ายเป๋นป๋า ป้ออุ๊ยก็เลยก๋ายเป๋นป๋า ได้แหวกว่ายอยู่น้ำนั้น เย็นอกเย็นใจ๋ ม่วนขนาดนัก ว่ายขึ้นว่ายล่องเย็นสบาย บ่ได้กึ๊ดอย่างอื่นละ กึ๊ดว่ามันเย็นสบาย เย็นสบาย สมจิตสมใจ๋สมปรารถนาแต๊เน่อ ใค่อยากกิ๋นน้ำก็ได้กิ๋น ใค่หื้อมันเย็นๆ ก็ได้เย็น แหวกว่ายไปมาไปมา ในตี้สุดป้ออุ๊ยก็ ว่ายไปว่ายมา ไปเข้าในจ๋ำของเปิ้น ตี้คนตี้เปิ้นตกจ๋ำอะ เข้าไปในจ๋ำ เปิ้นก็ยกจ๋ำขึ้นมา แล้วก็ยับป้ออุ๊ยเอาไปขายในตลาด เอาไปขายในตลาด ป้ออุ๊ยจ๋ำได้อยู่ ไปอยู่กับใผ ใผเป๋นคนขาย ในขณะนั้นความฮู้สึกอย่างอื่นมันบ่มี ก็ฮู้อยู่อย่างเดียวว่า เฮาจ๋ำได้อยู่ว่า เอ๊ะ ในกาดนี่ดูเหมือนเฮาจะเกยมา เอ๊ะนะ ความฮู้สึกเหมือนว่าเฮาจะเกยมา เกยหัน อะหยังต่ออะหยังหลายอย่าง จ๋ำได้คับคล้ายคับคา ในขณะตี้แม่บ้านแม่ครัวติ้วป๋ามานั้น ก็จ๋ำได้อยู่ว่าคับคล้ายคับคาว่า อันนี้มันหนตางไปตี้ไหนสักตี้นึ่ง แต่เฮาก็เกยมาตางเส้นนี้เหมือนกั๋นนี่ เอ๊ะ มันเป๋นตี้ไหนนะ ก็กึ๊ดบ่ออก เต้าฮอดแม่บ้านเอาขึ้นไป เอาไปซ่วยไปล้าง แล้วก็เอาไปขึ้นบนเขียง แม่บ้านเอามีดอิโต้กกคอป้ออุ๊ย ป้ออุ๊ยก็ต๋าย วิญญาณของป้ออุ๊ยก็ปิ๊กเข้ามาสู่ร่าง เหมือนกับตี้สูเจ้าตังหลายหันอยู่เวลานี้ ป้ออุ๊ยก็สบาย เพราะป้ออุ๊ยได้ต๋ายไปแล้ว ต๋ายแล้วก็เกิดมา ได้เกิดแถมใหม่ ญาติโยมตังหลาย พิจารณาเถิงก๋านจัดสรรของกรรม กรรมมันจัดสรรของมัน ได้ฮับความตุ๊กข์ความสบายอย่างใด มีความฮ้อน ความกระหาย กระวนกระวาย ใค่อาบน้ำ ใค่ลงไปเล่นน้ำ จิตวิญญาณก็ไปปู้นแล้ว จิตวิญญาณไปตี้ต้าน้ำ ไปเล่นน้ำ ในขณะนั้น ป๋าตะเพียน ป๋าตั๋วนั้น หมดอายุขัย วิญญาณออกจากร่างป๋า วิญญาณของป้ออุ๊ยเข้าแตน อันนี้กรรม กรรมจัดสรรหื้อเข้าไปอยู่ในตี้หั้น บ่ใจ้บังเอิญนะ กรรมจัดสรรเข้าไป แล้วก็ได้ไปวนเวียนอยู่ มาจ๋นกระทั่งมาเถิงอยู่ในกาด แล้วก็กรรมตั๋วนั้นก็จัดสรรแถม หื้อป้ออุ๊ยต้องได้ปิ๊กมาตี้เก่า แม่บ้านไปหันใส่ป๋าก็เปิงอกเปิงใจ๋ในป๋าตั๋วนี้ เต้าใดก็ตึงจะเอามาต้มส้มเลี้ยงกั๋น แมลงนี่ อันนี้กรรมก็จัดสรรหื้อมาอย่างนี้ ในตี้สุด เมื่อขึ้นไปบนเขียงถูกกก พอต๋ายจากป๋าปุ๊บ จิตวิญญาณปุ้งเข้าไปสู่เรือนร่างของป้ออุ๊ย ตี้นอนแส้วอยู่หลายวันนั้น มีความกระฉับกระเฉงขึ้นอย่างแปลกประหลาด ทั้งๆ ตี้นอนแส้วมาหลายวัน วันนี้กระฉับกระเฉง ลุกขึ้นมาได้คนเดียว อู้ได้เจ็บเจ็บเจ็บ อู้เป๋นตุ๊เป๋นตะ เนี่ย อู้เป๋นตุ๊เป๋นตะ เล่ามาอย่างบ่าเดี่ยวเนี่ย ว่าตี้ป้ออุ๊ยนอนอยู่นั่นแหละ เกิดความกึ๊ดกระวนกระวาย กระสับกระส่ายด้วยความฮ้อน ความฮ้อนของร่างกาย ก็อยากจะได้น้ำเย็นๆ อยากใค่กิ๋นอะหยังลำๆ น้ำเย็นๆ ใค่อาบน้ำ ใค่แจ้น้ำแต๊เน่อ นี่เปิ้นเถิงบอกว่าเวลาเฮาจะหลับจะนอนนี่ หื้อเฮาระลึกนึกเถิงพุทธคุณ ธรรมคุณ สังฆคุณเข้าไว้ อย่างน้อยๆ ก็ขึ้นต้นคาถาไว้ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ บ่แน่ ในขณะตี้เฮาหลับไปนั้น เฮาอาจจะลวดไปเหีย บ่ได้ปิ๊กมา ลมหายใจ๋ของเฮามันหายใจ๋เข้า แล้วก็หายใจ๋ออก หายใจ๋เข้า หายใจ๋ออก เกิดหายใจ๋ออกครั้งสุดท้ายมันบ่หายใจ๋เข้าสักกำ เฮาก็จะมีพุทโธ เม นาโถ มีพุทโธ ธัมโม สังโฆ อยู่ในมรณวิถีจิตเนาะ จิตก็จะได้ไปตกอยู่กับพุทธคุณ ธรรมคุณ สังฆคุณ จะได้ไปผุดไปเกิด ไปปฏิสนธิในตี้ตี้อันดีอันงาม ก็ต๋ามวิบากกรรมตี้เนี่ยได้ทำเอาไว้ แต่ว่ากรรมตี้จะนำไปสู่กรรมอดีต กรรมเก่าปางหลังนั้น ก็ต่อเมื่อกรรมปัจจุบันนี้ ตี้เฮาได้เยียะปัจจุบันนี้ ตี้เฮาได้ทำปัจจุบันนี้ เฮาลองสังเกตผ่อ ถ้าเฮาได้เยียะอะหยังลงไป ถ้ามันเยียะอย่างกับตี้เฮาเกยเยียะเกยทำมา มันก็ดูโล่ง ดูโปร่ง ดูง่าย สะดวกสบาย แต่ถ้าเฮาเยียะเฮาทำในสิ่งตี้เฮาบ่เกยเยียะเกยทำมาก่อน เยียะไปก็ด้วยความยากความลำบาก แม้แต่ก๋านกึ๊ดก่อนหลับก่อนนอนนี่ก็เหมือนกั๋น ก่อนหลับก่อนนอนถ้าเฮาเกยกึ๊ดมา ท่องคาถามาเรื่อยๆ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง เนี่ย ตี้ตุ๊ลุงวัด วัดพระพุทธบาทอุดมเปิ้นจั่งเตสน์วันศุกร์อะนะ เตสน์ธรรมโลกาวุฒิเนี่ย เป๋น เอาหื้อปากั๋นมาท่องไว้ เป๋นคาถาประจ๋ำตั๋วประจ๋ำใจ๋ ท่องเป๋นคาถาเสริมคุณงามความดีตี้มีอยู่แล้วหื้อมีนักยิ่งขึ้น ตี้มันจะอ่อนแอไปก็หื้อมันแข็งแรงขึ้นมา เนาะ ตี้มันจะเพลี่ยงพล้ำไปในตางบ่ดี ก็มันจะกลับก๋ายเป๋นดี มีก๋ำลังเข้มแข็ง โดยเฮาไปต่อยอด ไปเติมเจื้อเติมพลัง หื้อกับดวงจิตดวงใจ๋ของเฮา ก็ฝากกั๋นเอาไว้เนาะ วันนี้ได้เล่าเรื่องก๋านจัดสรรขบวนก๋านของกรรม หื้อเฮาได้ไปพินิจพิจารณาดู อันนี้ก็ ตี้จริงเรื่องนี้มันอ่านมาแต่เมินอะ โอ้ เมินนานนักแก จ๋ำได้คับคล้ายคับคา ก็เลยเอามาเล่าผ่อ ว่าไปเซาะหาหนังสือเล่มนี้แถม ว่าจะเอามาอ่าน แต่มันมีจัดหลายเรื่อง ไปเซาะหาไหนก็ได้ บ่มี บ่มีขาย เมื่อก่อนไปซื้อมาอ่าน มันมีในหั้นจัดหลายเรื่อง เรื่องอื่นๆ นั้นจ๋ำบ่ได้ อะลุยกุยกาย แต่เรื่องนี้นี่ เถิงจะจ๋ำได้นัก แต่ก็มีข้อบกพร่องอยู่ ญาติโยมตังหลาย ใผเกยได้ยินได้ฟัง เกยได้อ่าน เรื่องอันนี้มาเป๋นอย่างใดก็ทบทวนกั๋นผ่อเน่อ มันเป๋นหนังสือดูเหมือนจะนิทานก่อนนอนน่ะ ฟังได้ คิดได้ พูดได้ ฟังได้ ฟัง พูด คิด ถ้าเฮากำหนดหื้อมันฟังในตางตี้ดี เฮาก็จะได้สิ่งตี้ดีๆ แต่เฮากำหนดหื้อมันฟังแล้ว มันบ่ได้เนื้อหาสาระอะหยัง มันก็บ่ได้อย่างตี้เฮาได้ตั้งเป้าหมายของก๋านฟัง ก๋านอู้ก็เหมือนกั๋น ถ้าตั้งเป้าหมายไว้จะอู้หื้อมันดี หื้อมันมีประโยชน์ อู้เปื้อก๋านสร้างสรรค์ อู้เปื้อก๋านจักจวน หื้อละเว้นจากสิ่งตี้คนตังหลายเปิ้นว่ามันบ่ดี นักปราชญ์ตังหลายเปิ้นตำหนิติเตียน เฮาก็นำเสนอสิ่งเหล่านี้ออกไป ในภาษาของกำอู้เนาะ อย่างตี้พระสงฆ์องค์สังฆเจ้า ทุกต๋นทุกองค์เปิ้นนำเสนอ เป๋นข้อคิดเตือนจิตสะกิดใจ๋หื้อแก่หมู่เฮาตังหลาย อย่างสถานีวิทยุเฮานี่ ได้เป๋นสื่อนำเอาสิ่งตี้มีสาระมีประโยชน์ ทั้งในภพนี้และภพหน้า หื้อแก่เฮาตังหลาย เปิ้นก็ต้องก๋านบุญนั่นน่ะ บุญก็คือความดี ความงาม ความถูกต้อง ความม่วนใจ๋สบายใจ๋ เมื่อกึ๊ดเถิงแล้ว ม่วนอกม่วนใจ๋ ก็เป๋นบุญ อย่างกับหมู่ตี้ไปแอ่วไปถวายตานเตียนปิ๊กมานี่ก่ะเนาะ บางพ่องก็ไปปะไปประสบพบกับเหตุอันประทับต๋าประทับใจ๋ ปิ๊กมาแล้วก็ม่วนอกม่วนใจ๋ ได้บุญได้กุศลมากกว้างเหลือหลาย ยังมีงานต่อไปแถมอยู่เน่อ ตี้จะแจ้งหื้อหมู่เฮาตังหลายได้ฮับทราบ แต่คืนแล้ว คืนก่อน คืนเมื่อคืนวันเสาร์ตี้แล้วมานี่ ญาติโยมตังหลายก็คงจะได้ฟังจากต้านพระมหาเสาแก้ว ได้ชี้แจ๋งเรื่องเกี่ยวกับจะทำบุญทักษิณานุปาทาน ทำบุญเปตพลี หื้อแก่ภูตผีปีศาจตังหลาย หื้อแก่เตวบุตรเตวดา รุกขเตวดา ปัปปตาเตวดา ตี้ฮักษาต้นไม้ต้นน้ำ ต้นป่าต้นเขาต้นดอย ตี้ม่อนพระศรีสองเมือง ระหว่างแดนต่อแดน แล้วจะได้อุทิศส่วนบุญกุศลในวันนั้น ไปหื้อแก่ผู้ตี้เปิ้นต๋ายโดยอุบัติเหตุก็ดีเนาะ โดยเฉพาะอย่างยิ่ง จ๋ำเพาะเจาะจงไปว่า จะตานหื้อคนตี้เปิ้นต๋ายบนถนนสายนี้ สาย 118 เนี่ย ตั้งแต่ต้นทางเถิงป๋ายทางปู้นน่ะเนาะ ใผจะต๋ายตี้ไหน เฮาก็จะวานอินทร์วานพรหม ป้ออาจ๋ารย์ก็จะเจิญจวนเอาวิญญาณ มาฮับเอาส่วนบุญส่วนกุศล ในวันเดือน 12 ออก 2 ค่ำเนาะ ในวันตี้ 13 เดือนกันยายนเนี่ย ตี้จะเถิงเดือนหน้านี่นะ วันตี้ 13 เดือนกันยา เพราะช่วงนั้นเป๋นช่วงตี้ตานเปรตตานผี ภูตผีปีศาจต่างๆ จะได้ฮับก๋านปล่อยออกมา ฮับของกิ๋นของตาน ฮับผลบุญผลตานจากวงศ์วานปี้น้อง ตี้มีโอกาส มีความสามารถอยู่ในมนุษย์โลกนี้ ได้อุทิศส่วนบุญส่วนกุศลไปหื้อ เปรตเหล่านั้นจะได้ฮับก็ต่อเมื่อเขาเหล่านั้นฮู้ข่าวแล้วมาฮับด้วยตั๋วเอง มาฮับด้วยตั๋วเอง นอกเสียจากว่ามาบ่ได้ มันขำมันกาอยู่ด้วยกฎระเบียบอะหยังต่างๆ อันนี้ก็เตวบุตรเตวดาต๋นมีอิทธิฤทธี จะนำเอาข่าวสารไปบอกหื้อแก่ภูตผีปีศาจตี้มาบ่ได้ หื้อได้ฮับทราบ จะได้อนุโมทนา แสดงความยินดีกับลูกกับหลานกับญาติปี้น้อง ตี้อุทิศส่วนบุญส่วนกุศลไปหื้อ ตี้เฮาได้ตานกั๋น ได้ตานกั๋นเดือน 12 นี่นะ เป๋นก๋านตานเปรตตานผี บ่าเดี่ยวนี้มันเดือน 11 แล้วนะ ยังบ่ดะ ยังบ่เป็งเตื้อ ยังหำเดือนป๋ายก่อนเน่อ วันตี้ 12 ไปเถิงเดือนป๋ายว่ะ เดือน 11 เป็งก็เดือน 11 เดือน 11 เป็ง แล้วก็เดือน 12 เป็ง ได้เดือน แต่นี่บ่เถิงเดือน 12 เป็งนี่ ตี้เฮาจะตานนี่เดือน 12 ออก 2 ค่ำ เดือน 12 ออก 2 ค่ำ ตรงกับวันตี้ 13 เดือนกันยา ตุ๊ลุงบ่มีปฏิทินนี่เน่อ น่าจะแม่น ก็เตรียมเนื้อเตรียมตั๋วกั๋น ไปร่วมทำบุญตวยกั๋น จะเอากับข้าวกับป๋าไปฮ้ายไปฮอมกั๋นก็ได้ แต่ว่า ก็ใค่จะขอความร่วมไม้ร่วมมือกับผู้ตี้เปิ้นจะเอากับข้าวกับป๋าไปฮอมกั๋นเน่อ หื้อห่อเอา ห่อต๋องได้ซ้ำดี เพราะมันยุ่ยสลายได้ ตี้ขอเว้นขอจากก็คือโฟม ถ้าเป๋นโฟม โฟมพลาสติก โฟมสังเคราะห์นี่ก็ อันนี้ก็ขอหื้อยกเว้นเหียเน่อ โฟมพลาสติกนี่นะ อันนี้บ่ใจ้ละ เพราะมันตกมันเหี่ยหั้น มันบ่ยุ่ยสลายได้ง่าย มันบ่เหมือนกับต๋อง ต๋องกากระดาษกานี่ เอาต๋องห่อ แล้วก็เอากระดาษทับแหมกำ ก็ดี แล้วก็เป๋นห่อข้าวแบบสำเร็จรูปเน่อ ได้ไปห่อนึ่งนี่กิ๋นได้เลยนะ แล้วหั้นน่ะ เออ กิ๋นแล้ว ได้ห่อนึ่งก็กิ๋นได้อะ อาจจะเป๋นข้าวนึ่งกา จิ๊นทอด น้ำพริกกา ห่อตี้เดียวกั๋น เอาห่อเดียวกั๋น แล้วก็จะบ่ต้องได้ไปตั้งเต็นท์เป๋นโรงทมโรงทาน เพราะว่าสถานตี้ แล้วก็ก๋านบริหารจัดก๋าน เฮาก็พลิกแปลงเปลี่ยนผ่อ อันใดมันดีต่อไปเฮาก็จะได้เยียะอย่างอั้น อย่างเมื่อก่อนนะ เฮาได้ตั้งเป๋นโรงทานก๋วยเตี๋ยวกา โรงทานข้าวป๋าอาหารกาเนี่ยเนาะ แต่บ่ได้ห้ามเน่อ จะเอาไปก็ได้อยู่ บ่ได้ห้ามเด็ดขาด แต่ตี้ใค่หื้อทดลองกั๋นก็คือห่อข้าว ห่อข้าว ไปฮับห่อข้าว ห่อไปแล้วเอาไปเปาะกั๋น เอาไปเปาะกั๋นเป๋นเข่ง เป๋นเข่งไว้ เถิงเวลาแล้วบ่ ก็ไปฮับเอา คล้ายๆ กับเอาไปแลกกั๋นน่ะนะ เออ เฮาห่อจิ๊นทอดไป เปิ้นห่อจิ๊นส้มมา เออ เอามาแลกกั๋น แต่แลกโดยอัตโนมัติ บ่ได้เอาแลกมือต่อมือเนาะ เฮาเอาไปใส่ซ้า เปิ้นก็เอาไปใส่ซ้า เฮาเอาไปใส่ก๋วยไว้ เปิ้นก็จะเอาไปใส่ก๋วยไว้ บึดเถิงเวลาไปเอามานั้น บ่จ๋ำกัดอะ เป๋นของใผ อาจจะได้ของตั๋วเก่าก็ได้ หรืออาจจะได้ของคนอื่นก็ได้ อันนี้ตี้ม่อนพระศรีสองเมืองเน่อ ทำบุญเปตพลี อุทิศส่วนบุญส่วนกุศลไปหื้อภูตผีปีศาจตังหลาย อุทิศส่วนบุญส่วนกุศลไปหื้อเตวบุตรเตวดา ตี้เป๋นรุกขเตวดา ปปตาเตวดา ผีขุนน้ำ เตวดาฮักษาขุนน้ำ ตึงสองแม่เนาะ แม่ลาว แม่กวง อุทิศส่วนบุญส่วนกุศลไปหื้อวิญญาณของนายกวง นางแก้ว ตี้มีศาลอยู่หั้นนะ ศาล ก็จักจวนกั๋นไป เถิงวันนั้นมา เถิงวันนั้นมาก็จักจวนกั๋นไป เพื่อจะได้ไปอนุรักษ์ประเพณีตี้เฮาได้ทำตั้งต้นเอาไว้แล้ว เมื่อหลายปี๋ก่อน 2-3 ปี๋ก่อนปู้นเนาะ ตี้ได้ตานสลากพัด จากหั้นมาเฮาก็เหินห่างไป โดยเหตุก๋ารณ์สถานก๋ารณ์บ่เอื้ออำนวย เฮาก็หยุดพักไปเหีย มาเถิงปี๋นี้ พุทธศักราช 2569 นี่ ก็มาตานกั๋นแถม เออ บ่ละบ่ขว้างเน่อ ไปยื้อไปใจ๋กั๋นผ่อ ไหนๆ เฮาก็ได้จ้วยกั๋นแป๋งไปแล้ว อันนี้งานนึ่ง งานตี้สอง เออ งานตี้สองนี่ วันตี้ 7 ก็เนาะ วันตี้ 7 เดือนกันยายนนี่ ตี้วัดโฮงเฮียนบ้านต้งโป่ง เออ ต้งโป่ง ตำบล ลืมไปแล้ว ต้งโป่ง อำเภอเมืองปาน เออ เมื่อก่อนนะ เฮาก็เกยไปร่วมกิจกรรมหล่อเตียนพรรษา เออ ปี๋นี้จะได้จัดตอดผ้าป่า ตานเปตพลี ตานสลากอะเนาะ เออ เปตพลี เออ ตี้วัดต้งโป่งเน่อ วันตี้ 7 วันตี้ 7 แต๊ก่าเนาะ ว่าใด อาจ๋ารย์มหาสมชาติ ถ้าผิดพลาดประก๋านใดแจ้งเตือนมาเน่อ แจ้งเตือนมา วันตี้ 7 น่าจะแม่น ถ้าบ่แม่นก็ใจ้ ถ้าบ่ใจ้ก็แม่นเนาะ อย่าลืมเน่อ ไปร่วมทอดผ้าป่าตวยกั๋น ไปร่วม ตานบุพเปตพลีเหมือนกั๋น เป๋นตานเปตพลี เพราะว่าในวันเดือน 12 เดือน 12 อ้าว อีกงานนึ่ง ใก้เข้ามาแถมหน้อย อันนั้นก็คืองานตั้งธรรมหลวง เทศน์มหาชาติเวสสันดร เทศน์มหาชาติเวสสันดร เปิ้นจะได้ตั้งหื้อเป๋นประเพณี จะทำกั๋นทุกปี๋ ทุกปี๋ ปี๋ไหนเปิ้นทำสามชุด สามยกนะ เพราะว่าเปิ้นเอาในก๋างพรรษา สามยก สามยกนี่ ก็คือ ยกตี้นึ่งนี่เอาเนี่ย วันตี้ 29 เนี่ยนะ วันตี้ 28 เปิ้นจะเตสน์ธรรมบริวารของมหาชาติเวสสันดร วันตี้ 28 นั่นนะ จะเตสน์ธรรมมาลัยต้น มาลัยเก๊า มาลัยป๋าย แล้วก็เตสน์ธรรมอานิสงส์เวสสันตระ แล้วก็เตสน์ธรรม มาหยังแถม เตสน์ธรรมปารมีเนาะ ปารมี 30 ทัศ นี่ อันนี้เอาเตสน์ก่อน เตสน์วันตี้ 28 เถิงวันตี้ 29 มาปุ๊บนี่ จะเริ่มเตสน์ตั้งแต่กัณฑ์ทศปร ธรรมอื่นบ่ได้เอามาเตสน์ละ เพราะว่าเตสน์วันก่อนนั้น เตสน์ธรรมทศปรไปเลย ไปสัก เอาเหียสักสี่ผูกเนาะ สี่ผูก อาจจะห้าผูก วันถ้วนสองปุ้นแถมสี่ผูก วันถ้วนสามปุ้นแถมสี่ผูก สามสี่ 12 เมื่อครั้งแรกนี่อาจจะห้าผูกเนาะ ก็วันตี้ 29 เนาะ ไปเปาะไปฮอม มีอะหยังเอาไปสู่ไปจูกั๋น เอาไปเลี้ยงไปดูกั๋น กึ๊ดว่าคงจะได้ฮับความ สนใจ๋ ใฝ่ใจ๋ ตี้จะเฮียนฮู้ ตี้จะศึกษา ขนบธรรมเนียมประเพณีของท้องถิ่นเฮา คือก๋านตั้งธรรมหลวง ก๋ำหนดเอาเตสน์เอาในก๋างพรรษา ตี้วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง อันนี้ก็เป๋นข่าวคราว ตี้นำมา มาต่อ มาเติม มาเสริม หื้อหมู่เฮาตังหลายได้ยินได้ฟังกั๋น เป๋นก๋านย้ำเตือนเนาะ ย้ำเตือน นอกนั้นมีอะไรอีก มีอะไรอีก ข่าวบริก๋ารก็คงจะ เอาไว้เต้าอี้ก่อน แล้ว ข่าวอีกอันนึ่ง อันนี้ก็ตี้ตางตุ๊ลุงได้นำเสนอไปเมื่อก่อนนั้นน่ะ หลายมื้อหลายวันผ่านมาละ นั่นก็คือก๋านไปจ้วย สร้างกุฏิตี้พักสงฆ์ หื้อแก่ตุ๊เจ้าตี้เปิ้นไปบำเพ็ญศาสนกิจ พุทธกิจ ตี้บนพื้นตี้สูงเนาะ บนพื้นตี้สูงก็คือในป่าในดอย เป๋นตี้อยู่ของชนเผ่าบนพื้นตี้สูง เป๋นเผ่ากะเหรี่ยง เผ่ากะเหรี่ยง เผ่าลาหู่ เผ่าม้ง อี้นะเนาะ เนี่ย เปิ้นอยู่ในป่าในดอย แล้วใค่แป๋งวัดแป๋งวาเป๋นตี้ไหว้สา เป๋นตี้บำเพ็ญบุญ ก็จาวบ้านจาวจองตังลุ่มตังล่างก็ไปจ้วยกั๋นแป๋ง พร้อมกับจาวบ้านในพื้นตี้นั้น จ้วยกั๋นคนเล็กคนน้อย บางหมู่บ้านก็มีเป๋นวัดเป๋นวาแล้ว บางหมู่บ้านก็ก่ำลังเป๋นอารามอยู่ บางหมู่บ้านก็เป๋นเพียงแต่สำนักสงฆ์ จะเป๋นวัด จะเป๋นอาราม จะเป๋นสำนักสงฆ์ ข้อสำคัญต้องมีตี้พักตี้นอน ถ้าบ่มีตี้พักตี้นอนก็อยู่ลำบาก ลำบากหลายอันหลายเจื้อ ฝนตกแดดออก มาค่ำมาคืนก็มีฮิ้นมียุง มาวี่มาวันก็มีแมงมาตอมมาไต่อะหยังหมู่เนี่ยเนาะ จะกิ๋นจะอยู่จะขับจะถ่าย ก็ต้องมีสถานตี้ อย่างหมู่เฮาตังหลายอยู่กับบ้านกับจองตุ๊มื้อตุ๊วันนี่ ถ้ามีตี้กิ๋นบ่มีตี้ถ่ายก็ลำบาก มีตี้ถ่ายบ่มีหยังกิ๋นก็ลำบาก มีตี้กิ๋นตี้ถ่ายแล้ว ตี้นอนบ่ดีก็ลำบาก เนี่ย จะใดเหียก็หื้อมันครบ เมื่อสร้างไปแล้วหลายขวบหลายปี๋ สร้างแบบชั่วคราว เอาต๋องมามุงซับฟากเข้าปูเข้าเจือ หลายวันไป ฟากกาต๋องกามันก็พั่วก็ผุก็พัง ก็แป๋งแถมใหม่ คราวนี้จะเอาทนเมินแถมหน่อย ก็จะใจ๊วัสดุตี้แข็งแรง ใจ๊เหล็กเป๋นโครงสร้าง ใจ๊เมทัลชีทเป๋นตั๋วมุงหลังคา เอาแตนต๋องแตนคาเนาะ ใจ๊เมทัลชีท ใจ๊เหล็ก เอาไปแป๋งฝาแตนฟากแตนถืม ตี้เปิ้นใจ๊อยู่ มีถืมมีฟาก มอดกิ๋นนี่กาขี้ฝุ่นมุ่งมุ่งมุ่งอะนะ แล้วก็ตังปื้นมันแจ๊ะมันแมะก็ต้องเอาปูนไปเทเหีย เนี่ยเนาะ เออ หื้อมันดูดีหน่อย เวลาจะเข้าหลับเข้านอน เป๋นเท้าเป๋นตี๋นก็เฮาก็จะได้บ่สกปรก ก็จะไปแป๋งหื้อเปิ้น แต่แล้วแต่รอด ฝนก็บ่ยั้งสักที แต่ว่าวันซืนนี่ก็เลยบอกหื้อคนตังในเปิ้นออกมา พระธรรมพระครูปลัดอนันต์ก็จวนเปิ้นไปเบิกเอาเมทัลชีท ไปเบิกเอาเหล็กเอาหยังตี้ร้านค้า แล้วก็เอาเข้าไป จะไปแป๋งสักวันก่อน จะไปจะไปก็เดี๋ยวลมลุกมันนั่นมา จะไปจะไปก็เดี๋ยวก็ฝนห่านั่นมา ถ้าไปบ่ดายไปขะใจ๋ปิ๊กเองมันก็ได้อยู่ แต่ถ้าไปมันต้องไปอยู่หั้นหลายชั่วโมงเนาะ ไปจ้วยแป๋งจ้วยออกแบบออกแปนจ้วยยุบจ้วยกำ บ่ได้ปิ๊กง่ายๆ ถ้าเกิดว่ามีฝนมาเกิดเหียก็ เออ หมดสิทธิ์เมาะไอ้น่ะ เออ ขนาดตี้อยู่ตี้อาศัย เปิ้นอยู่หั้นกับหั้นยังบ่มีตี้อยู่ตี้นอน ถ้าหมู่เฮาไปกั๋นนักกั๋นหลายซ้ำฮ้าย จะไปนอนตี้ไหน เออ ก็เลยรอ รอ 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 เออ มาเดี๋ยวนี้ญาติโยมก็ฮ้ายก็ฮอมกั๋นมาก็หลายบาทอยู่ ก็ยังบ่ปิดรับบริจาคเนาะ จะฮอมก็ฮอมได้เรื่อยๆ เพราะว่าทีแรกก็จะแป๋งน้อยๆ นั่นเนาะ มาเดี๋ยวนี้ก็ เออ มันก็ต้องขยายอะ เพิ่มเติมอะหยังขึ้นมาหลายอันหลายอย่างเนาะ บางอย่างก็ต้องเปลี่ยน อย่างตี้ตังบนหลังคา มีขื่อ มีแป๋ มีกลอน มีก้านฟ้า อย่างเนาะ ล้วนแล้วแต่ใจ๊ไม้ตังนั้น ไม้หนุ่มพ่อง ไม้แก่พ่อง อันตี้หนุ่มมันก็พั่วไปเหีย เหลือก็อันแก่ อันแก่เถิงบ่พั่วด้วยสภาพ แต่ก็พั่วด้วยแมงมาควักมาจีเนาะ ก็ต้องได้เปลี่ยนแถมเมาะอีกอะ มันก็เพิ่มขึ้นก้องขึ้นก๋อง แต่ก็อย่างนั้นน่ะ จะเยียะหื้อมันได้ จะทำหื้อมันเสร็จ ฝากไว้กับญาติโยมเฮา ใผมีโอกาสมีเวลาจะฮ่ายจะฮอมก็ขอเจิญได้เน่อ ฮ่ายฮอมกั๋นมา เวลานี้มันกี่โมงกี่ยามนี่ โอ้ นั่งจุ่มอยู่นี่ ตะกี้ก็นึกว่าฝนจะตกกั๋นน่ะ คะลึ่งคะลึ่ง อ่อยมามิดมอดมิดมอด หายไปเก่า เนี่ยอีกอะ ลองเข้าไปเนี่ย ถ้าเข้าป่าไปเดี๋ยว เยียะหยังก็บ่ฮู้ตาง ถ้าฝนอ่อยมานี่ หูตั้งแท็กอะเน่อ หูตั้งยังกระต่ายอะ อ้าว ต่อไปนี้ 093 272 2499 บ่ได้เปิดโทรศัพท์เตื้อก้านี่เนาะ ใผจะอยู่แห่งหนตำบลใด มีอะไรพอตี้จะฮู้จะจ๋าจะบอกจะกล่าวกั๋น ก็ลองนำเสนอมาผ่อเน่อ อะหยัง อันนี้อะหยัง อ๋อ ป้อแม่ปี้น้องศรัทธาญาติโยมเน่อ มีข่าวพิเศษมาหน่อยนึ่ง วันตี้ 26 วันตี้ 26 ตี้จะเถิงนี่นะ ตางวัดป่างิ้ว ตางวัดป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเนี่ย เปิ้นจะได้ทำบุญทักษิณานุปทาน ทำบุญถวาย อุทิศส่วนบุญส่วนกุศลไปเถิงดวงวิญญาณของพระเดชพระคุณท่านพระมหาทรัพย์นรินโท หรือว่าท่านเจ้าคุณอภิวัฒนวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า ใผตี้ฮู้จักกับท่านพระครูมหาทรัพย์เนาะ ก็จะมาร่วมทำบุญกับเปิ้นก็ได้เน่อ วันตี้ 26 สิงหา เวลาบ่ายโมงเกิ่งเน่อ เวลาบ่ายโมงเกิ่ง กิ๋นข้าวน้ำข้าวตอนดีดักแล้วก็มา เอ้า ลูกศิษย์ลูกหาของวัดป่างิ้ว ลูกศิษย์ลูกหาของท่านพระครูสุตตธนวัฒน์ ได้ยินได้ฟังอยู่ก็มาร่วมทำบุญตวยกั๋นเน่อ ซึ่งเป๋นวันตี้ วันคล้ายกับวันมรณะกั๋นเนาะ วันคล้ายกับวันต๋ายของท่านเจ้าคุณ พระอาจารย์เจ้าคุณสุนทรปริยัติวิกรมนะ จะได้ทำบุญทักษิณานุปทานหื้อเปิ้น เปิ้นนิมนต์ตุ๊เจ้า 10 ต๋นกั๋นเน่อ 10 ต๋น ก็มีท่านพระครูนิวิฐศีลสังวร พระครูปฏิภาณธรรมทิน พระครูอดิศัยธรรโมภาส พระครูวิสิฐนวการ พระครูสถิตกิตติสุนทร พระครูคัมภีระธรรโมภาส พระครูชัยการโกวิท พระครูบวรธรรมาภิราม พระครูโสภณกิตตินิวิฐ ด็อกเตอร์ พระครูปลัดอนันต์สุนทราจาโร 10 รูป 10 ต๋น ในวันตี้ 26 สิงหา วันพูกวันฮือนี่เน่อ ลูกศิษย์ป่างิ้ว สปง มาร่วมทำบุญตวยเปิ้นเหียเน่อ วันตี้ 10 นะ มากั๋นนักๆ หลายๆ ศรัทธาญาติโยมตี้เกยฮู้จักมักคุ้นกับท่านอาจารย์มหาทรัพย์นรินโท ก็มาร่วมทำบุญกับเปิ้นเน่อ วันตี้ 26 เวลาบ่ายโมง เวลาบ่ายโมง กิ๋นข้าวตอนแล้วมา จะมากิ๋นข้าวตอนเพก็ได้ เปิ้นก็ตึงเลี้ยงอยู่เนาะ วันตี้ 26 ก็ค่าบริก๋าร งานก๋านกุศล ใผจะจ้วยน้ำท่วม ก็จ้วยเน่อ ต๋ามอัธยาศัย จะผ่านตุ๊ลุงดอยก็ได้ ผ่านจารย์มหาสมชาติก็ได้ อ้าว จะได้ฮับสายก่อนเน่อ วิทยุคลื่นสีขาวไม่ตอบสนอง คือ โอ้ เจริญพร เจริญพร ว่าได้ ว่าได้ก็บ่ว่า เนาะ ปิดแหกอะ ฮึ ย่ำไป เจริญพร เจ้า กราบไหว้สาเจ้าตุ๊ลุง ลุกตังใดมารายงานตั๋ว อัน แม่ปานี อยู่ฝาง แม่เมาขี้เหล็กเจ้า บ้านแม่เมาขี้เหล็ก เออ ประเดี๋ยวนี้ได้ฟังนั่นแล้วเน่อ ได้ฟังงานตี้วัดอันพระพุทธบาทอุดมแล้วนะเจ้า เออ เปิ้นแป๋งแล้วเนาะ เจ้า เรียบร้อยแล้วเจ้า ชัดเจนดีขนาด อะโลโล โจคดี โจคดี แล้วก็ขออนุโมทนาสาธุกับอันนักศีลนักบุญคลื่นสีขาวตวยนะเจ้า ตี้ได้จ้วยกั๋นแป๋งวิทยุ จ้วยกั๋น ตั้งองค์พระป่า เออ จ้วยกั๋น เฮาก็จะได้ฟังเหมือนกั๋น แล้วก็เสียง จื้อเสียงเฮาก็จะได้ดังเหมือนนั้น คลื่นสีขาวเนี่ยค่ะ เออ แต๊เนาะ เจ้า ดี ดี อนุโมทนาตวย เจ้า ดังมาหลายวันแล้วกะ เจ้า สาธุเน่อ ขอบใจ๋หลายๆ เจ้า กราบไหว้สาเจ้า เออ แม่อุ๊ย แม่อุ๊ยปราณี ปราณี มม วะ เจริญพร เอ้า สวัสดี เออ แม่สลาดแจ้ซ้อน ฟังมาจัดเมินเลยนี่เนาะ ก็ยังเปิดวิทยุอยู่ ลืมปิดไป ก็นั่นก็ เออ เจ้า เออ หลวงป้อว่า ต้านมหาสมชาติปุณณเนตรว่าธรรมตี้ไหนก็ วัดบรรพตสถิต วัดบรรพตสถิต แม่น เจ้าบ่ได้ฟัง ก็เหมือนเจ้ามานอนโรงพยาบาลเนี่ย ไปนอนหยังปู๊น มันม่วนกะ มันบ่สบายเจ้า เออ เอาขว้างหื้อเน่อ เจ้า แล้วปิ๊กมาแล้วอะ เจ้ามาแล้วเจ้า มานอนบ้านได้ 2 คืนแล้วเจ้า เออ จะไปเอาพยาธิมาตวย เจ้า เอาขว้างไว้นอกบ้านปู๊นเน่อ เจ้า เออ ต่อไปก็บ่เป๋นหยังอะ หายแล้วเน่อ เจ้า เจ้า ตุ๊เจ้าเปิ้นบ่หื้อป่วยเมินไว้อีกอะ เจ้า เออ อนุโมทนาสาธุ เจ้า หลวงป้อก็ปลอดภัยทุกอย่างเน่อหลวงป้อเน่อ เออ วันตี้จะไปเมืองปานอยู่ ไปวัดต้งโป่งนี่ วันตี้ 7 แต๊ก่าเนาะ เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า ไหว้สาเจ้า เจ้าไหนนี่ ลำปางเจ้า เออ ลำปาง เจ้า บ้านหยัง เมืองหยัง แม่อุ๊ยหยัง แม่อุ๊ยพิสมัยเจ้า แม่อุ๊ยพิสมัย เขื่อนคำแสน เจ้า จัด ท่านพระครูจะมาวันตี้ 29 ก่อเจ้า แม่นแล้ว วันตี้ 29 จะไปยื้อไปใจ๊ก่อน เจ้า เดี๋ยวถ้าบ่ไป เฮาจะกึ๊ดเถิงเปิ้นก่ะ เจ้า เอาข้าวผัดน้ำปูมา บ่ได้กิ๋นสักครั้ง เออ นั่นก่ะ เออ ครั้งนี้ถ้าจะได้กิ๋นเนาะ เจ้า เกียม ต้องเกียมถุงไว้ตวยเน่อ เจ้า เจ้า อนุโมทนาบุญ อ้าว สาธุ ขอบใจ๋หลายๆ ขอบใจ๋หลายๆ ขอบคุณหลายๆ ขอบใจ๋นักๆ เจริญพร เฮ้ย ว่าจะเริ่มนี่จะฟังวิทยุก็ว่าจะฟังโทรศัพท์ ฮัลโหล เจริญพร ผมกำลังสิทัน ผมขอร่วมบริจาคน้ำท่วมตี้หลวงตาคุยตะกี้นะครับ 100 บาทนะครับ ป้อกำนันศรีทัน 100 บาท เออ ป้อนันธัญพัฒน์ ปาเขื่อนตะ ร่วมบริจาคน้ำท่วมจังหวัดน่าน เออ เทศนาท่าน 100 บาท ได้เลย สบายดีแล้วกำเดียว สบายดีขึ้นแล้ว แต่ว่า ได้ไปโฮงยาอยู่ก่อ นอนสวดเนี่ย สบายดีขึ้นแล้วหลวงต๋าครับ ขอบคุณเป๋นนักเน้อหลวงต๋า เออ สาธุ สาธุ ตวยสบายก็ม่วนอกม่วนใจ๋ ครับ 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 แล้วก็อันตี้ทำบุญท่านพระครูมหาชัดมณีโทวันตี้หยังเหรอ วันตี้ 26 วันตี้ 26 ครับ เออ วันตี้ 26 ขออัน ขอร่วมบริจาคแถม 100 นะครับ เออ กิ๋นข้าวตอนแล้วก็ไปก่ะ เออ ถ้าผมได้ไป ผมจะฝากอันหลวงต๋าไปนะครับ เอา ได้เลย ได้เลย ครับ วันพูก มื้องายผมจะขึ้นไปวัดดอยเนอะ อ๋อ โอเคครับ ขอบคุณครับ อ้าว สาธุ หลับดีฝันดีนะ ป้อหลวงกำนันเนอะ ครับผมครับ สาธุ สาธุ โอ้ วันนี้เอามากั๋นนักๆ หลายๆ เนอะ เผื่อเวลาหื้อจัดนักนี่ ก่ำลัง 9 โมงอยู่ เกิ่งแล้วก่ะ เจริญพร ครับ ครับ ไหว้สา ลูกไหนมา ลี้ครับ จากลี้ครับ จากอำเภอลี้ จังหวัดลำพูน บ้านป่าไผ่ อำเภอลี้ ลำพูน ชัดเจนดีไหม ชัดเจนดีครับ ฝนตกไหม โอ้ บ่ตกหลายวันแล้วครับ ฮัลโหล มันครึ้มๆ บ่ดายอะ นี่ก็เหมือนกั๋นหอ เออ มันครึ้มบ่ดาย มันบ่ตก ก็ดีไปอย่าง มันบ่ฮ้อนเนาะ ถ้าเปล่งกว่านี้ก็จะฮ้อนอะ ครับ ถ้ามืดกว่านี้ก็จะตกอะ สบายดีเนาะ ฟังตึงวัน เออ สบายดี ปอได้อยู่ เออ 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 เอา อนุโมทนาละ ฟังกั๋นไปเนอะ ครับ เป๋นก๋ำลังอกก๋ำลังใจ๋ ครับ อีกอะ เออ เออ มีโอกาสก็โทรมาบอกมากล่าวหื้อกั๋น ครับ สาธุ สาธุ ครับ 093 272 2499 093 272 2499 จะเสี้ยงแล้วก็ว่าจาใด ปี้น้องตางเหนือนี่หายแซ็บหอ เจริญพร ลูกไหนมา เออ เออ อันไหนอู้เถิง อันอำเภองาว ก็ข้ามไปข้ามมา ฮะ เออ ลุงหยังก็เอ๊ะ ลืมไปเหีย อนุโมทนา วันตี้ 29 ไปแอ่วเนอะ สาธุ สาธุ วันตี้ 29 ปะกั๋นเนอะ ปี้น้องเมืองงาว ปี้น้องเมืองงาวหลายบ้านหลายจองก็ฟังกั๋นอยู่ แต่ตุ๊ลุงบ่ใค่ได้เอิ้นไปน่ะ แม่อุ๊ย แม่อุ๊ยอารีพันธ์จ่ม ข้ามไปข้ามมา ปอบ่แวะเมืองงาวกำแล้ว เออ หาว่า อัน หาว่าข้ามไปข้ามมาว่ะเนาะ บ่ได้แวะเมืองงาว วันนี้แวะแล้วเนอะ เมืองงาว เออ แม่อุ๊ย แม่อุ๊ยหยังตะกี้ เออ เจริญพร ว่าจาใด เออ แม่บัวผัด อ๋อ วัดพระบาทอุดม พระบาทอุดม เปิ้นแป๋งดีแล้วยะ อ๋อ อ๋อ เออ ลองหมุนไปผ่อก่ะ ก็ดีแล้ว หัน ไปตี้ไหน ถ้าแม่จุลีไป ก็ได้ไปตวยอยู่นะ หลวงต๋าเอ้ย เออ ถ้าแม่จุลีบ่ไป ก็บ่ได้ไปตวย ถ้าแม่จุลีไปก็ได้ไป เออ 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 แล้วมันมีใผนำมา ถ้าแม่จุลีนำไปได้ เออ ได้ไปอยู่ แม่น กราบไหว้สาแล้วหลวงต๋านะ ก๋ำลังใจ๋หลวงต๋านะเจ้า โอ้ ขอบคุณหลายๆ สาธุ สาธุ เจ้า สาธุเจ้า แม่อุ้ยบัวพัดกุลัน คนใหม่ๆ มีพ่องก่อนี่ มีใผมาสักคนหอ ใจ๋ร้าย เจริญพร ไหว้ สาเจ้า ตุ๊ลุง แม่บัวลอยเจ้า แม่บัวลอยสายเขียว ไกลสวรรค์เจ้า บ้านเซ็กก่อเจ้า แม่บัวลอยไชยสวรรค์เนาะ เจ้า เออ ฟังทุกวัน กันได้โทร บางวันก็ตื่นกันเปิ้น ขนาดคนหลายดอยน่ะเนาะ เจ้า ยังบ่ตันเขาเตื้อแต่ ยังบ่ตันเขานะ เออ เขาอยู่ไก๋ เจ้า ตั้งใจ๋ฟังทุกวันทุกวันนะเจ้า เออ ดีละ ได้คาถาได้ทุกอย่างทุกอย่าง เออ จ๋ำเอาทุกอย่างทุกอย่าง จ๋ำเอา จ๋ำเอา วันนี้วันจันทร์อีกอะเนาะ เจ้า อิระจาคะตะระสาอีกอะ เจ้า ก็ฟัง ก็คือวันอาทิตย์ก็จะเก็บไว้เจ้า เออ ดีละ ดีละ ได้ยินเสียงแก่กำนันก็ดีใจ๋เนาะ แม่นแล้ว เออ กว่าอาจ๋ารย์ อันอาจ๋ารย์สมศักดิ์ไปว่าฟัง ตัวนี้เปิ้นเกยมาบ้านเจ้าแล้วเจ้า เออ มาเจออาจ๋ารย์สมศักดิ์เจ้า เจ้าอยู่ได้ไปวัดตุ๊ลุงเนี่ย เจ้าฝากไปอย่างเดียว บ่า ให้กำลังแบบ เจ้า ก็ไม่เป็นไร ฝากมา ฝากจิตฝากใจ๋มา เจ้า มีโอก ก๋ำลังมีโอกาสสักวัน เจ้า เขาควายลังว่องสักวันเนาะ เจ้า อนุโมทนาสาธุ เจ้า หลับดีฝันดี โชคดีมีชัย เจริญพร แม่จันทร์ฟองกะ แม่ฟองจันทร์ กำว่าแม่จันทร์ฟอง แม่ฟองจันทร์ แม่ฟองจันทร์เนาะ ฮะ มีกะ จดหมายมีกะ จดหมาย ตี้ขอคาถาน่ะ ขอคาถา คาถาเจ้า คาถา คาถาวันใด โอ้ วัน ตึง 7 วันแล้วเนี่ย ตึง 7 วันน่ะ แล้วบ่มีไลน์กับเปิ้นกะ บ่มีเจ้า เออ มันไปมีอย่างคนพิการ พิการน่ะ ตุ๊ลุงเจ้าเป๋นคนพิการกะ จะไปไหนจะนั่งรถแล้วลำบากกะละ เออ แล้วจะเยียะจาใด เขียนเอากะ เขียนเอากะ เขียนเอา วันนี้วันจันทร์ วันนี้วัน ฮะ เดี๋ยวตุ๊ลุงโทรไปหามาลุนเนาะ แม่ฟองจันทร์เนาะ อนุโมทนาสาธุ แม่ฟองจันทร์ อำเภอแม่ใจ ถ้าลืมไปแหก็บ่ฮู้กำเน่อเว้ยเน่อ ลืมแหก็โทรทวงมาเน่อ อ้าว เหลือเวลาอีก เปลอะปะเตออยู่หลายคนอยู่ เจริญพร เจ้า กราบไหว้สาเจ้า ไหว้สาแม่อุ้ยคำนุน เจ้า วันตี้ 7 เนาะ ตี้อันวัดต้งโป่ง เจ้า ได้ฟังต้านมหาก่อ เออ เปิ้นฮ้องกาแล้วก็ เฮาจะไปจะใดเดี๋ยวนี้ โอ้ ก็ลุกหั้นไปหั้น รถเครื่องปั่นไปกำเดียวน่ะ เดี๋ยวก่อนจะรถเครื่องมันน่ะเนาะ ไปน่ะ เออ เดี๋ยวเฒ่าแล้วเนาะ เฒ่าแล้ว ไปบ่ปอกับรถนักตวยเหีย เจ้า ไปฮอดจะหลบ หลบตางนึ่งก็ยังตางนึ่ง หูต๋าก็บ่ใค่ไวแหะ แข้งขาก็เป๋นข้างขิงข้างคา โอ้ ลำบากเนาะ เออ บุญมีมันต๋ายเขาควายลังว่อง มันตึงได้ไป มันตึงได้ไป ก็กึ๊ดว่าจะพยายามไปอยู่นะ เจ้า ก๋านแม่แก้วรุ่นวันสุกรีเปิ้นก็ว่าจะหื้อป้อเปิ้นไปส่งเองก่อนนะ เออ อันน่ะ ติดต่อผ่อเต๊อะ คนตางสุกรี คนตางแม่ฉลาดเขาปู๊นน่ะ เปิ้นก่ำลังมาอยู่ก้า ก๋ายมาหั้นน่ะก้า แม่ฉลาดก๋าย ก๋ายจะมาจะได้ เออ นอกจากมาเป๋นแม่หมออันน่ะก้า เออ อันนี้วันตี้อันไปเดินทางแก้วตี้ไปอันนี้วันตี้ กับเจ้าของอยู่ก็จะไปกั๋นไป วันตี้ 13 มา มันถัดไปปู๊นมาใหม่เนาะ แม่น เออ วันตี้ ไปปู๊นมาใหม่ สวดก้นไป สวดก้นไปสวดก้นมา เดี๋ยวสตางค์ก็หมดไปตวยพ่อง เจ้า มันบ่ตันกั๋น เจ้า แล้วก็ฟังรายก๋านกั๋นเน่อ ถ้าบุญมาวาสนาส่งมันตึงได้ไป เจ้า อนุโมทนาเน่อ เจ้า กราบไหว้สา อ้อ สาธุ สาธุ อ้าว สายต่อไป ปี้น้องบ้านเหนือ แม่สาย ตกแม่สาย ดอยหลวง เจียงแสน บ้านแอ่น บ้านแวน เออ เมืองโป่งเมืองเทิง แล้วไหแซบเนาะ น้ำท่วมเหไปฮู้ เจริญพร เออ ปิดโทรศัพท์ เออ ปิดวิทยุ ปิดวิทยุ โทรมาไม่ปิดวิทยุ ตุ๊ลุงก็จะปิดโทรศัพท์ เจริญพร เออ 8186 ใผเอ่ย เออ ฟังตั้งแต่เจ๊ามาละ ไหนก็ เออ โอ้ อั้งกะปู๊นกะ เต้าฮอดฟังซอจบปู๊นกะ เนาะ ฟังซอจบเมื่อใดเมื่ออั้นกะ เออ เออ อนุโมทนาเน่อ อวยพรเน่อ เอ้า ขอบใจ๋ ขอบใจ๋ เอ้า เอาฝนตกไปเยอะๆ เจริญพร 8168 เฮ้อ ปิ๊กมานี่ละหมอ เอ้า ฮัลโหล ใผเอ่ย คนเมืองฝาง คนในตี้ไหนก็ เมืองฝาง เออ เมืองฝางมาไก๋ลูนี่ แฟนพันธุ์แท้ ฟังแท้ได้แต๊ อัน ได้ยินแม่อุ๊ยนะว่าอันสถานีวัดน้ำบ่อบ่ดีเต๊อะอีกอะ อ๋อ ก็ว่าหมุนบ่จับมันก่ะ มันบ่เข้าตี้เข้าตางแต๊เต๊อะ แม่นแล้ว ก็เอาตี้ไหน เอาตี้ไหนได้ก็เอาตี้หั้นไปก่อนเนาะ เออ บ่เป๋นหยัง ได้เลย อนุโมทนาสาธุ อ้าว หลับดีฝันดี โชคดีมีชัย ขออนุญาตรับสายนี้ก่อนเน่อ เจริญพร กราบไหว้สาครับหลวงปู่ เออ พระบาทอุดมนี่เปิ้นก่ำลังเปลี่ยนเครื่องใหม่อยู่ครับ เปิ้นซื้อ ซ่อมปรุง ปรับปรุง เปลี่ยนเครื่องใหม่อยู่ครับ อ๋อ เปิ้นซื้อใหม่กะ เปิ้นซื้อใหม่ครับ เปิ้นแก้ตันมั่งเปิ้นนั้นนะครับ เออ ดีละ ดีละ เปิ้นเปลี่ยนเครื่องใหม่ ก่ำลังเปลี่ยนเครื่องใหม่เนาะ เครื่องเก่าซะ มันก็ดีครับ เออ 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 เปลี่ยนอุปกรณ์ใหม่อยู่ครับ ได้เลย อ้าว เออ ได้ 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 อนุโมทนาเน่อ เจเจเน่อ อ้าว ขอบใจ๋หลายๆ เจริญพร ว่าจาใด ว่าจาใด จะเปิด จะไปฟังวิทยุก็มันบ่ตันกั๋น เออ แม่น เพราะว่าเสียงกว่าจะออกจากนี่ไปมันเป๋นเกิ่งชั่วโมง เออ เป๋นเกิ่งนาทีปุ้น มันตอบกั๋นบ่ตัน ถ้าไปฟังวิทยุอี้นะ ต้องฟังตางโทรศัพท์เป้ เนี่ย เฮาอู้กั๋นอย่างอี้เนี่ย บึ๊ดปุ้นน่ะ มันจะออกปุ้นน่ะ เออ แม่น ว่าจาใดพ่อง ลูกไหนมานี่ ฮะ ลูกบ้านไหน อยู่บ้านเมืองฝาง เมืองฝาง อยู่บ้านหยัง อยู่บ้านห้วยไค้ อ๋อ เกยปะกั๋นแล้วก่อกับตุ๊ลุงดอย ตุ๊ลุงดอยอะ เกยปะกั๋นแล้วกา เกยปะอยู่เจ้า อ๋อ ตี้วัดพระพุทธบาทเนาะ เกยปะ เมืองห้วยงูนี่ก็ไป อ๋อ ปะตี้ห้วยงูตวย ฟังอยู่ตลอดอะ ดีมากเลย มันบ่ค่อยติดอะ เออ โทรมาบ่ค่อยติดกา เออ วันนี้มันว่างลูก วันนี้มันห่าง เออ แม่อุ๊ยหยังอะจื้อ อุ๊ยจื้อสังอะ จื้อ เออ จื้อเจ้าเหรอ แม่นกา จื้อแม่อำไพ แม่อำไพ อนุโมทนา ขอบคุณจะหลายเน่อ แต่ฟังตลอดอะ เออ ตลอดอะ เมื่ออันห้วยงูก็หอมบริจาค เออ ไป แม่น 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 เตอฝาก เตอก็ฝากพระมหาสมชาติไป มันจะหมดเวลาแล้ว อ้าว สายสุดท้าย เจริญพร เจ้า สาธุเจ้า เออ มาปิดรายการเลย อันนี้แม่อุ๊ยหอมเนาะ ฮู้แล้ว เจ้า เป๋นก๋ำลังใจ๋นะเนาะ อ้อ อนุโมทนาขอบคุณหลายๆ เน่อ เจ้า มาปิดท้ายรายการ ขอความสุขสวัสดีจงมีแก่ญาติโยมทั้งหลาย จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง